ครับ เดี๋ยวสวัสดีครับ พี่น้องป้องปายสู่ทุกคน ตอนนี้ก็อยู่ที่ตลาดเช้า ตำบลหนองบัวใหญ่ อำเภอจตุรัส จังหวัดชัยภูมิครับ เนื่องจากว่าเมื่อคืนฝนตกหนักครับ เช้ามาฝนใหม่อึ่งออกครับพี่น้อง เอาเลือกเอาตัวไข่เด้อครับพี่น้อง อึ่งไข่โลละ 350 บาท ซื้อก็เลือกเอาตัวไข่แล้วครับ ส่วนอาหารสดครับ ปลาดุก ปลาดุกเลี้ยงครับ อันนี้อึ่งธรรมชาตินะครับพี่น้อง เจ้าฉีดหน้าเบิดไปละ อึ่งออกครับ ฝนตกขึ้น เอา 250 บาท เอาไปนี่ 60 บาทนี่นะ ป้ายจ้า โซนนี้เป็นโซนอาหารสด เป็นตลาดก็ตลาดขนาดกลางครับ แต่อุดมสมบูรณ์ไปด้วยของอยู่ของกินหลายอีหลีครับพี่น้อง ตลาดนี่ ตลาดหนองบัวใหญ่นี่